นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ ผมขอโอกาสพ่อแม่ครูบาอาจารย์ทุกท่านทุกรูป ท่านภิกษุสามเณร เจริญพรญาติโยมทุกท่านทุกคน ในโอกาสต่อไป ก็ทำความเพียรต่อจักระยะหนึ่ง ทำจิตใจให้สงบ อย่าไปคิดมากคิดหมาย คิดหลาย ให้คิดอย่างเดียว หรือหลายๆ อย่างก็บ่เป็นหยังดอก แต่ให้คิดให้มันถูก คิดถูก คิดดี คิดเป็นประโยชน์ อย่าคิดผิด ถ้าคิดผิดนี่ ไอ้ซุมบินมานี่บ่ยั้งเด้นี่ ฆ่ามันก่อนได้สิว่าเด้ อยู่เฮือนนี่บ่ยั้ง แม่นบ่ คือสิบ่ แม่ใหญ่ กูเมี้ยนมึงก่อนนะ มันสิมาหมุนกูเด้ คันแม่งเมาหรือแม่งขี้ปม แม่งก็กระแตนน่ะ แฮ่งไต้ไฟ เอิ้นมันมาพร้อม มันมักไฟเนาะ สีเขียว สีเหลือง สีแดง สีอิหยังแหน่เพิ่นน่ะ อันแมงอันนั้นก็คือจั่งมักไฟเด้ มันก็สิคือกันกับคนน่ะเนาะ คนเฮานี่ก็เห็นไฟสีส้ม สีเหลือง สีแดง สีพึบพับพึบพับเนี่ยนี่ แตกเซี่ยวๆ เข้าไปเด้ รถมีหม่องจอดเด้ คันว่ามาวัดนี่บ่มีสีนั่นสีนี่ โอ้ย บ่เท่าใดแล้ว แนมเบิ่งก็คือจั่งรถห่างๆ อยู่ ลองไฟแสงสีมาเบิ่งแถวนี้ ย้านแต่มีหม่องจอด มันก็สิพอกันกับแมงไม้ล่ะ คนเฮาก็ได้ คันหลงไป เห็นผิดไป เพิ่นว่า ไปหม่องมันชาวโลกเขามักกัน แต่ว่าชาวโลกก็มักทางธรรมะนี่ก็มีอยู่ ได้ยินเสียงธรรมเสียงเทศน์ บอกข่าวปฏิวัติ ปฏิบัติธรรม ก็มาอยู่ดอก มาก็ลอยมา ขอมา อ้อนวอนมาก็มีเดี๋ยวนี้ จ้างมาก็มีเดี๋ยวนี้ ผู้ลางคนนั่นว่า ถูกจ้างมา ไปซะว่าซั่น สิเอาเงินให้ว่าซั่น อย่าอยู่หลาย จ่มหลาย เพิ่นว่า ไปอยู่วัดพุ้น เขาก็ว่าจ้างมาก็มี ลางคนก็ลอยมาก็มี บ่พอใจ เสียใจ บางคนก็เสียใจมาก็มี อกหักเข้าวัด ยังไคได้อกเข้าวัดนี่ ไคก็ไปทางแสงสีทางโลกเขา หาน้ำมึนน้ำเมา อันตรายหลายแนวนั้น จั่งว่าพวกเฮามาปฏิบัติ เพื่อให้ฮู้จัก ให้มีความฮู้เกิดขึ้น ในทางที่พ้นทุกข์ ในทางที่ปฏิบัติ หาทางให้ตัวเองออกจากทุกข์ นี่เพิ่นเฮ็ด เพิ่นพาทำคู่ปีคู่ปี วัดธรรม วัดถ้ำก็ แต่กี้ก็สิมีถ้ำหรือมี คือจั่งเพิ่น อาจารย์เพิ่นว่าน่ะ บ่มีต้นไม้ ก็บ่มีวัดป่านะ บ่มีป่า ก็เขียนว่าวัดถ้ำน้ำทิพย์ มีถ้ำ วัดอาตมามาอยู่วัดหนองบัวฮีคือกันได๋ แต่บ่มีป่า แต่ว่าก็มีแต่ป่าอยู่ในวัดหั่น แต่เพิ่นบ่ให้ปลา ลงทะเบียนนั่นบ่ให้ปลา บ่มีปลา จักเป็นแนวใดก็บ่ฮู้ อาจารย์ผู้เพิ่นเป็นเจ้าอาวาสก่อนอาจารย์ทอง เพิ่นก็เขียนไว้ว่า เพิ่นสิขึ้นป้ายหน่อไม้ดู่บักยาวประมาณ 2 เมตรกว่านี่ดอก เขียนไว้ โตบักใหญ่ วัดป่าหนองบัวฮี เพิ่นว่า บาดนี้เขาไปขอวัด บาดได้มา วัดหนองบัวฮี เอาถิ่มเลย แล้วบ่ขึ้นเลยได้ บ่ให้วัด บ่ให้ปลาแล้ววะ โอ้ ใจคือกันได้ หลวงพ่อนั่นก็ได้ บ่เขียนใหม่เลย แล้วก็บ่เขียนอีกเลย บ่ติดป้าย บ่ขึ้นป้าย เพราะหยัง มันบ่มีปลาแล้ววะ ขอวัดป่าแต่บ่ได้ปลา นั่นก็อีกอย่างหนึ่ง กะซ่างเถาะบ่มีปลา แต่ว่าเฮาเป็นคนอยู่กับป่า อยู่กับป่ามันก็เป็นธรรมชาติดีนะ ก็ยังบ่ได้ยินเสียงนั่นเสียงนี่เด้ คันอยู่กับบ้านใกล้บ้านบาดนี้ เสียงรถ ถนนหนทางแหน่ เสียง โอ้ย มันละ จักเสียงเพลง เสียงลำ จักหยังต่อหยังแหน่นี่ โอ้ย ซ้ำสิได้นอน มื้อคืนก็บ่แม่นเดิก บ่แม่นสิเบิดคืนพุ้น มื้อคืนก็ได้อยู่แถวๆ บ้านกลางนะ ไปตั้งสำนักใหม่ เขาฟ้อนหมอลำนะ ฟ้อน เขาสิฟ้อนอิหยังล่ะ บุญบั้งไฟเขานะ โอ้ย มันสิได้อยู่ได้นอนบ่ จักหน่อยมันตี 2 ตี 3 นี่ว่าซั่น เขาสิแข่งบั้งไฟกัน เขาสิเฮ็ดประเพณีแนวใดล่ะบ่ฮู้กัน ตามประเพณีเขานะ คันว่าเฮาอยู่ป่าจั่งซี้ ได้ออกจากบ้านจากเฮือนมานี่ มาหาความสงบนี่มันก็เพิ่มบุญความสงบเข้าไปอีก คันอยู่ในบ้านมันก็จักสิสวดมนต์แข่งกัน จักสิสวดได้แนวใดเนาะ คันเขาเว้ามันก็ไปนำเขาแหล้วนะ คนเฮามันก็แนวมันนิสัยแนวนั้นเนาะ เขาก็เว้าสวนไป พอเขาไป แต่ว่าเฮานี่มันไปนำเขานะ ครับ แต่สมัยบวชใหม่ๆ นั้น ต้องหนีไป หนีไปหาอยู่นำถ้ำ นำป่าช้า นำต้นไม้ใหญ่ๆ พุ้นน่ะ นำฮ่ม นำภู นำผาพุ้น เป็นหยังจั่งไป เพราะใจเฮามันไปอยู่ในบ้านพุ้น อยู่นำรูป นำเสียง นำกลิ่น นำรส ไปในเมืองนี่บ่ได้เลยล่ะ มันต้องออกไปหา นกเขาฮ้องพุ้นน่ะ นกมันสู้ทุกข์น่ะนะ นกจักนกอีหยังดอกนี่มัน ได้ยินแต่ว่า สู้ทุกข์ สู้ทุกข์อยู่หั่นน่ะ ห่วย มันมาจั่งใด มันคือฮ้องสู้ทุกข์ สู้ทุกข์อยู่ นกอีหยังบุ นก จักบ่ฮู้ชื่อมัน มันฮ้องจั่งซั้นน่ะ คิดนำนกไป มันยังไปนำมันอยู่เด้ สวดมนต์ก็ยังสิไปคิดนำมันอยู่ว่ามันฮ้องจั่งใด มันเป็นจั่งใด มันคือฮ้องแนวนั้น สู้ทุกข์ สู้ทุกข์อยู่ มันก็สู้กันติล่ะกับความคิดของเฮามัน เฮามีความทุกข์อีหยังจั่งไปอยู่ผู้เดียว คือยังมีความสบายอยู่ อยู่บ้านก็ได้ ไปพุ้นก็อดข้าวแหน่ อดนอนแหน่ ความย้านแหน่ โอ้ย ไปสู้ทุกข์อยู่ในป่าในเขาผู้เดียว นี่มาน้ำยืน มาบ้านน้ำยืนนี่ แม้แต่ฉันข้าวก็ยัง โอ้ย มันทรมานเด้ มันบ่เคยฉันแนวนั้นเนาะ ไผเคยไปบิณฑบาตบ้านน้ำยืนนี่บ่ แต่สมัย โอ้ 30 กว่าปีละ ประมาณปี 2500 เท่าไหร่ล่ะ 36 นี่ประมาณ พรรษาที่ 2 เด้อ มาธุดงค์ผู้ มานำฮอยอาจารย์ มาบิณฑบาต ก็ออกแต่แจ้งๆ พุ้นละ อยู่ห้วยจันแดง มาอยู่ห้วยจันแดง อยู่อนุรักษ์ ย่างมาเนาะ ประมาณ 3-4 โล ผ้าสังฆาพาดบ่า แยงไฟมาคือว่าน่ะ แต่เดิกๆ พุ้น มันจั่งฮอด 6 โมงจั่งซี้นะ ย่างอีกประมาณ 3-4 โลพุ้นน่ะ บาดนี้มาฮอดบ้าน แต่ว่าก็ใส่บาตรหลายเด้ ใส่บาตร ว่าแม่นล้นบาตรพุ้นละ แต่ละมื้อนั้น แต่ว่าใส่แบบ หน่อยก็ข้าวเหนียว หน่อยก็ข้าวเจ้า นั่นก็ข้าวเหนียว นั่นก็ข้าวเจ้า ตักใส่กันเลยเด้ อาหารก็ใส่หั่น ก็จักสิเอาใส่ไสเนาะ ก็ลงใส่บาตรเลย บาดนี้จักสิไปปั้นแนวใด จักสิกินกับอีหยัง บัดฉันกับหยัง แต่ว่าใส่นี่ต้องใส่ให้ครบสามเด้ ดีคือกันในบ้านน้ำยืนนี่ ต้องสามซ้อน คันข้าวเหนียวก็สามปั้น สามคำ อยู่หั่นเดือนหนึ่ง ติละ เพิ่นใส่นี่ แม่ออกใส่นี่ พ่อก็ดี เอาจานนี่ก่ายปากบาตรเฮานี่ล่ะ ก็เขี่ยลงบาดหนึ่ง เทื่อที่สอง เทื่อที่สาม จั่งซั้นสู่คน ห้วย เป็นแนวใดวะ ประเพณีแนวใดแนวนี้วะ แต่ข้าวเหนียวก็มี ข้าวเจ้าก็มี บาดนี้สิไปปั้นแนวใด สิไปกินแนวใดบาดนี้ เอาบ่เป็นคือกัน แนวธุดงค์เนาะ จักมื้อก็มี จักมื้อก็บ่มีอาหารก็ได้ จั่งว่าก็พิจารณาเบิ่ง นั่นล่ะว่า เฮาหาความสงบ หาความวิเวก ให้เกิดขึ้นมาในจิตใจเฮา เพราะว่าเฮามันหลงนำโลกมาหลาย รูปเสียงกลิ่นรสนี่มันไปในเมืองในนา ไปนำบ้านนำชาวบ้านชาวโลกเขานั้น มันก็เป็นไปจั่งซั้นแหล้ว บาดนี้เฮามาอยู่จั่งซี้ โอ้ย ซ้ำสิได้ปรับสภาพ ซ้ำสิได้เข้าใจ ซ้ำสิได้ความสบาย ความสงบเกิดขึ้นมา เปรียบเทียบใส่กัน บ่แม่นว่าบ่จักสึกใด แต่ก่อนนะ โอ้ย มัน แต่ว่าเฮามาเห็นแนวนี้ มันมีความสบายบาด มีความสุขบาดได้เฮ็ด เกิดความสุขใจสุขกายขึ้นมา มันบ่มีความรับผิดชอบหยังมากมาย ถ้าอยู่บ้านอยู่เฮือน ถ้า โอ้ย รับผิดชอบหลายอย่างนะ นับเมื่อยนะ ว่าเฮ็ดงานเมื่อย ต้องดิ้นรน ต้องหา ต้องแข่งขันกัน การค้าการขายก็ดี ไสก็ดี แต่ว่าเฮามาอยู่นี่บ่มีหยัง มีแต่ตื่นขึ้นมาสวดมนต์ทำวัตรเท่านั้น ไปหาบิณฑบาตฉันจังหันทีเดียวเท่านั้น เนี่ย คือสบายแท้ว่ามาอยู่ซี่ เนี่ย คือจั่งเฮามาปฏิบัติ ฉันข้าว กินข้าวทีเดียว รวมกันอีกต่างหากบัดนี้ บ่ได้แยกว่า หม่องนี้ป่นเด้อ หม่องนี้แจ่วเด้อ หม่องนี้ของหวานเด้อ อันนั้นเด้อ นี่เด้อ บ่ รวมใส่กันหั่นล่ะ ก็คือจั่งสำบายอยู่ ก็เทื่อเดียวเท่านั้น ก็บ่ได้วุ่นวายอีหยัง ก็พออยู่ได้ นั่นแต่ว่าการปฏิบัตินี่มันก็ การอยู่ป่านี่มันทำให้เกิดความสุขความสงบขึ้นมาได้ นี่เฮามาร่วมกันหลายๆ คนนี่ มันก็เกิดความสุขขึ้นมาอีกนะ เห็นหมู่ เห็นพ่อ เห็นแม่ เห็นยาย เห็นครูบาอาจารย์มาจั่งซี้นะ มาร่วมกันแต่ละปี แต่ละปีนี่ ให้เกิดความพอใจ ความสุขใจเกิดขึ้นมาได้ นั่นก็คือ เฮาทำดี ทำให้ถูกต้องแล้วมันก็เกิดความเห็นขึ้นมา เห็นชอบขึ้นมาบัด นั่นล่ะ การเว้าก็ดี การงาน เพิ่นบอกเพิ่นสอนซุมื้อซุมื้อนี่บ่ ห้วย กลับเมือนี่ก็ มันก็สิบ่ดีกว่าเก่าแน่บ่ อย่าสิเอาฮ้ายกว่าเก่าเด้ ต้องไปให้เรื่อยๆ เด้ ต้องก้าวขึ้นให้ได้ ต้องพยายามก้าวขึ้น ต้องพยายามปฏิบัติ ให้ขึ้นจากน้ำ เห็นบ่ พระพุทธเจ้าเพิ่นสำเร็จตรัสรู้ เพิ่นบ่เทศน์ง่ายๆ เด้ จนพ่อใหญ่พรหมตมารัตนา เพิ่นจั่งสิเทศน์ เป็นหยังเพิ่นจั่งบ่เทศน์ โอ้ย มันก็จักสิไปเทศน์ให้ไผฟังเนาะ ธรรมะมันสูงหลาย มันบ่เข้าใจหลาย มันก็ห้วย คนก็อยู่แต่ขี้ตมพุ้นนี่ ก็เลยระลึกเห็นว่าดอกบัวสามสี่เหล่านี่ มันก็มีจั่งซั้นตั๊ว เปรียบเหมือนดอกบัวคนเฮาว่าซั้น ผู้อยู่สิพ้นน้ำ สิฟังเทศน์แล้วก็สิบานแล้วก็มีอยู่ตั๊วว่าซั้น ผู้จะกลางน้ำก็ฟังเทศน์นานๆ ไป ปฏิบัตินานๆ ไปก็ค่อยพ้นขึ้นมา ก็คือสิมีอยู่ว่าซั้น เพิ่นเบิ่ง ผู้ในขี้ตมนั่นก็ คันบ่ฟ้าวขึ้นมาก็ถืก ปลาถืกหยังกิน มันก็กัดกินดอกบัวอ่อนๆ นั่น ยอดอ่อนๆ นั่น ก็ตายไปก็บ่อึด บ่เข้ามา บ่ปฏิบัติ แต่ว่าเพิ่นก็เลยอยากเทศน์บัดนี้ เพิ่นว่ามีคนสิพ้อแสงอาทิตย์อยู่ สิพ้อแสงธรรมอยู่ สิเข้าใจในการเทศนาอยู่ เพิ่นจั่งเทศน์อบรมมา นะ เฮ็ดงานใดไปไสเพิ่นก็ไปเทศน์ให้ฟัง ก็มีคนสำเร็จ เทวดาสำเร็จมาเรื่อยๆ มา จนฮอดปัจจุบันนี่ล่ะ ดอกบัวมันก็บ่แม่นสิขึ้นฮอดพ้นน้ำเบิดทุกดอกใด แนวมันมีแนวอื่นมากัดมากินอยู่ มาแหนอยู่ อยู่ในตมอยู่ เปรียบเหมือนกับคนเฮานี่นะ ผู้อยู่ในตมในกิเลส อยู่ในน้ำ ดึงปานใดก็บ่ขึ้น ซ้อนปานใดก็บ่ขึ้น เอิ้นปานใดก็บ่ได้ยินนี่ก็ห้อย ซ้อนปานใดก็บ่มานี่ก็แสดงว่า อยู่ในขี้ตมหนักเติบอยู่ บ่ขึ้นมานะ แต่ก็บ่ได้ว่า โอ้ย ไปจังหันแหน่เด้อ ว่าซั่น บ่ฟังเทศน์ ไปจังหันแหน่ ไปซอยการซอยงานแหน่ก็มา คนปานกลางก็มาฟังเทศน์ฟังธรรม บ่มาเข้านั่งสมาธิบ่ได้ก็ภาวนาบ่เป็นก็มาจังหัน มานั่นมานี่แหน่ มากราบมาไหว้แหน่ มาเบิ่งแหน่ มันเป็นแนวใด ชวนมาก็พยายามสิได้ยินได้ฟัง พยายามขึ้นมาเรื่อยๆ ยับเข้ามาเรื่อยๆ ยับใกล้เข้ามา ยับใกล้เข้ามาเรื่อยๆ ผู้ใด ห่วย บ่ได้ดอก ว่าซั่น บุญอยู่ไสไปเลย ว่าซั่น นั่น บาน ดอกบานน่ะ สิบานน่ะ ไปพ้อแสงธรรม ไปพ้อแดดมันก็บานน่ะ ดอกบัวนั่น ฟังเทศน์ฟังธรรม ฟังเบิดคืนก็ได้ บ่เมื่อย สบาย เข้าใจ นั่น จิตใจมันเคยได้ยินได้ฟังสะสมมาหลายแล้ว ก็สะสมต่อไปอีก สักวันหนึ่งมันก็สิได้พ้นทุกข์ได้ ว่าซั่น นะ พ้อแสงธรรมก็รักษาไว้ ให้มันบานไปเรื่อย ให้มันสูงไปกว่านั้นอีก ถ้าเฮ็ดไปเฮ็ดมาแล้วก็เบื่อหน่ายธรรม มีอยู่เด้ผู้เบื่อหน่ายก็ได้ พานั่งหลาย พาสวดหลาย พาฟังเทศน์หลาย โอ้ย ปีหน้าบ่มาดอก เทศน์หลายโพด ปวดขาปวดแข้งเจ็บไข้ไปซั่นเด้บัดนี้ นะ มันกลับกันก็มีได้ลางเทื่อเนาะ ลางเทื่อความรู้สึกหรือว่าอารมณ์ ผู้อยู่บ้านก็บ่ปล่อยจักเทื่อนั่น ก็ยากอยู่เด้สิมาฟังเทศน์ก็ได้ กลับมาบ่ได้ดอกว่าซั่น ผิดกันโลด ลางคนก็มีเด้ นะ คันมาแล้วบ่พอใจกันโลด เถียงกันโลด ผิดกันโลด ใส่บาตรก็ผิดกันโลด ก็มีเด้ บ่แม่นว่าสิบ่มีเด้ บ่แม่นสิ โอ้ย ไปวัดก่อนเด้อ แล้ว บ่ว่าจั่งซั้นเด้ มันมีแต่ครั้งพุทธกาลพุ้นละ บ่แต่ไผคือกัน คันสิไปฟังเทศน์ฟังธรรมนี่ มันบ่แม่นง่ายๆ เด้ ของศาสนามันก็หลายศาสนา หลายความคิด ทางสิมาฟังได้เข้าใจนี่ โอ้ย แต่พ่อแม่ พ่อใหญ่แม่ใหญ่ยังบ่กราบไหว้เด้ พระพุทธเจ้ากลับเมือบ้านนะ จนได้เหาะเทศน์อยู่ทางเทิงพุ้นตั๊ว หลายมื้อหลายเว็นจั่งได้เข้าใจ จั่งได้กราบได้ไหว้ได้ยอม แต่กี้เราว่า โอ้ย ลูกหลานสิไปกราบไปหยัง เพิ่นว่า นะ พุทธเจ้าก็สร้างแล้ว ซั่นหลานเฮาสิว่าจั่งซั้นน่ะ บ่กราบบ่ไหว้ บ่อ่อนน้อมเด้ นั่นจั่งซั้นเด้ ธรรมะบุญกุศลนี่มันบ่แม่นสิง่ายๆ มันก็ต้องศึกษา มันก็ต้องฟัง มันต้องปฏิบัติ ภาวนาเดินจงกรม ให้มันบ่มีเวลาพุ้นล่ะ ทางโลกนั่น รูป เสียง กลิ่น รส ธรรมารมณ์ต่างๆ น่ะ สัมผัสนั่น ความอยาก ความอิหยังต่างๆ ให้มันบ่มีเวลามาคิดพุ้นล่ะ คันนั่งอยู่ซื่อ เห็นบ่ บ้านเฮานี่ เว้าพื้นกัน เถียงกัน ด่ากัน ตีกัน ลักของกัน เมา เวลามันไปทางนั้น มันบ่มีเวลามาทางพี้นะ แต่ว่าคันเฮามีเวลามาทางการปฏิบัตินี่ มันก็สิสวดมนต์ทำวัตรบาด เวลาทางโลกมันก็สิบ่มีเด้บาด ค่อยหน่อยลง ค่อยเบิดไปเด้บาด มันบ่เบิดทีเดียวดอก เพราะเฮาเกิดมาเนี่ย คันซ้ำสิได้มาบวชก็ 20 ปีพุ้น พระก็ได้ บาดนี้ไปไสแหน่ก่อนสิมาบวชมัน มันละไปติดหมู่ติดพวกติด โอ้ย มันละหลายอย่างโพดเนาะ ผู้ลางคนว่า คันคนมีบุญมาแล้วมันก็บ่ปานนั้นดอก บ่กินเหล้าเด้ บ่เที่ยวกลางคืน บ่สูบยา บ่ติดการพนันต่างๆ นี่บ่มี ก็อยู่ไปตามปกติ มีศีลมีธรรม มีนั่นมีนี่ไป ไปวัดไปวา ก่อนสิได้บวชนั่น ผู้ลางคนเป็นจั่งซั้น ผู้ลางคนนี่มัน โอ้ย ผ่านงานมาหลายแล้ว แต่ว่าซุมนั่นมันก็ติดมานำบาด สิมาว่าพุทโธ พุทโธนี่ โอ้ย แล้ว ยากแฮงจะได้สิเข้าพุทโธที่เข้าไปนั่นนะ คิดทางอื่นพุ้นบัดนี้ คิดฮอดบ้านฮอดเฮือน คือจั่งหว่างบ่จีมื้อนี่ล่ะ ว่าสิบวชจูง จั่งใดบวชแล้ว มื้ออื่นเช้าตักบาตรเก็บกระดูกจูงแม่ สึกได้บ่ เพิ่นว่า อ้าว เป็นหยังล่ะ อยู่บ่ได้ เอ้า ก็บวชโดนๆ กว่านี้ก็บ่ได้บ่ บ่ได้ คืนเดียวเท่านั้น ว่ามันสิ 15 มื้อ เดือนหนึ่ง หรือจักปีก็บ่ได้ เอาบ่ได้อยู่แล้ว เป็นหยังบ่ มันขาดหยังบ่ได้ ขี่ม้าหลายบ่จัก ซุมอยู่วัดมันบ่มีม้าขี่ติล่ะ มันคิดฮอดติ มันจักสิเป็นหยังแล้ว สิ คันอยู่โดนกว่านั้นสงสัยอยู่เด้ จักไผเป็นไผล่ะ สิออกหมู่ออกจาอยู่หั่น ไปว่าซั่น อยู่บ่ได้ก็ไปซั่นตั่ว โอ้ย ผ้าเหลืองบ่ทันได้หยังอยู่ คลุมผ้าบ่ทันเป็น บาตรก็บ่ทันได้บิณฑ์อยู่ สิว่าจั่งใด ก็ว่านำบ่เป็นคือกันนะ ก็ปล่อยไปตามธรรมชาติเขานะ เพราะนั่นมัน เขาอยากของเขาจั่งซั้นเนาะ อยากบวชก็ ก็อยากบวชไป บวชให้ บัดเทื่ออยากสึก ก็สึกให้แล้ว เฮ็ดจั่งใด ห้ามบ่ได้ ก็ว่า โอ้ย อยู่ก่อนเป็นหยังล่ะ บ่ได้พ่อแม่จักพรรษาแหน่ จักเดือนสองเดือนแหน่ บ่ได้ มันก็ปานนั้นได้ คนเฮาก็ได้นะ มันก็มี แต่ผู้ลางคนก็ ก็ได้ มีศรัทธาบวชไปเรื่อยๆ สวดมนต์ทำวัตร บุญบวชเบิดยามใดจั่งสิสึก ก็มีคือกันเด้ นั่นล่ะ จั่งว่าเฮามาปฏิบัตินี่ให้มันสูงขึ้นไปกว่าเก่าแหน่ ดีขึ้นไปกว่าเก่า นี่ล่ะ เฮามานี่ถือว่าดีแล้ว มาร่วมกันมาปฏิบัติ แล้วก็มาฟังเทศน์ฟังธรรมนี่ก็หลายขึ้นเรื่อย นี่มันลดลงอยู่บ่นี่ อาจสิลดลงก็ได้ เพราะปัจจุบันนี่มันก็จักสิว่าจั่งใด มันบ่คือเก่าเด้ สมัยแต่ก่อนนี่อยู่วัดนี่ยังมีคนมาจำศีลอยู่เด้ วันพระ ว่าแต่ว่าเข้าพรรษาออกพรรษา ซุมื้อนี้มีแต่ในพรรษา นอกพรรษาจักไปไส ผู้ตายก็มี ผู้เข้ามาใหม่ก็ เข้ามาจั่งใดก็มาแต่จั่งหั้นซื่อๆ ยากหลายว่าซั่น ผู้ลางคนก็บ่ได้มาก็คือใส่บาตร นี่ เฮ็ดจั่งใดล่ะบาดนี้ มันก็เลยว่าลดลงไปเรื่อยๆ เบิดไปเรื่อยๆ ผู้มาบวชก็ดี ผู้มาจังหันก็ดี ผู้มาวัดคือเก่านั่น มันหลาย งานมันหลาย งานมันหลายหน้า แต่กี้เฮ็ดนาก็คือเฮ็ดนา ปลูกมันก็คือปลูกมัน ปลูกข้าวโพดก็คือปลูกข้าวโพดทีเดียว ปีละเทื่อเอา ซุมื้อเด้บาดนี้ คันปลูกแล้วก็ คันถอนแล้วก็ปลูก ปลูกแล้วก็ถอน ถอนแล้วก็ปลูกอยู่หั่นมันก็ได้ จักถอนอยู่เบิดปีมันน่ะ ไอ้ร้านมันเขาก็ซื้ออยู่เบิดปี แต่สมัยอาตมาเฮ็ดไร่น่ะบ่ โอ้ย มันสิเฮ็ดจั่งซั้นอยู่บ่ ปีละเทื่อเท่านั้น ก็ฮอดเดือนนี้มาก็จั่งถอน ถอนแล้วก็จั่งไปขายก็แล้ว เท่านั้น ก็เฮ็ดนา ก็เกี่ยวแล้วก็แล้วไป หน้างานมันหน่อย มันก็ได้มาวัดบาด มันก็ได้มีเวลามาวัดมาวา มาปฏิบัติธรรม เข้าวัดเข้าวาจำศีลได้ บ่ได้ ซุมื้อนี้แนมเบิ่งแล้ว ปาล์มก็มี ยางก็มี มันก็หลายเทื่อ มันแท้ทุเรียนบาดนี้ แล้วหนีบ่ได้ คันชวนไปก็บ่ได้ ได้บ่ มันสิโลนถิ่ม ลมมันสิพัด ต้องรักษาดูแล ให้กว่าลูกหลานผู้ใด ทุเรียนแฮ่งหนักกว่าแนวอื่นอีก ยาก็สูง ยาก็แฮง จั่งซั้นว่าผู้สิมาจำศีลสวดมนต์ทำวัตรนำได้นี่บ่ มีแต่เฒ่าๆ แก่ๆ มีแต่รุ่นเก่า รุ่นเก่าก็เบิดไปนำเรื่อยๆ ซั่นว่ารุ่นใดก็ตามซ่างเถาะ ให้พวกเฮาทั้งหลายรักษานี่ล่ะ รักษาบุญของเฮาไว้ อย่าให้มันเสียหายไป เคยเฮ็ด เคยทำ เคยได้สร้าง ไผบ่มาก็ซ่างมันเถาะ เท่านั้นก็ทีหลัง นะ เขาเห็นทุกข์เห็นโทษแล้ว เออ เขาสิมาดอกบัดนี้ ตอนนี้เขายังม่วนอยู่ ม่วนใช้หนี้อยู่ ม่วนหาสมบัติอยู่ เฮ็ดจั่งใด มันต้องใช้ มันต้องกิน มันต้อง โอ้ย จักสิว่าจั่งใดเนาะ แต่กี้ย่างกับขี่จักรยานเท่านั้น บ่มีมอเตอร์ไซค์ใด ย่างแต่บ้านเข่งโตนนี่ อาตมาอยู่บ้านเข่งโตนเนาะ มาบ้านโนนปะเหล้านี่ อยู่บ้าน ย่างเอา มายามบ้านแต่ละเทื่อนี่ อาทิตย์หนึ่งมาเทื่อหนึ่ง ย่างกับป้ากับยายมาสองคน หาบของมาก็ย่างมา ย่างเมือบัดนี้ มาวันศุกร์ เมือวันอาทิตย์ เข้าโรงเรียนอยู่บ้านเข่งโตน สมัยแต่กี้ ซุมื้อได้เฮ็ดจั่งใดล่ะบัด ขี่มอเตอร์ไซค์บัด น้ำมันมันก็แพงอีกบัด คันบ่มีเงินสิเฮ็ดจั่งใดล่ะ มันก็ต้องหาเงินไปซื้อน้ำมันมาขี่มอเตอร์ไซค์บัด ขี่รถปิกอัพ ขี่รถเก๋งบัด ย่างบ่ได้ ไปนาก็ขี่ ไปหั่นไปนี่ก็ขี่ ต้องใช้เงินบัด นั่น โทรศัพท์ก็มี โอ้ย มันละ ลูกก็ไปโรงเรียนก็กินอีก มื้อหนึ่งใช้จักบาทบัด นั่นล่ะ รายจ่ายมันหลาย ก็เลยบ่มีเวลาบัด นั่น จั่งว่าผู้สิมาปฏิบัติธรรมนี่ คือแต่ก่อนนี่ โอ้ย หายาก ชวนก็ยาก คันมาก็ขาดเงินโลด คันบ่มีปิดเทอมแหน่ คันบ่มีเหตุการณ์อันนั้นนี้แหน่นี่ โอ้ย บ่ได้เฮ็ดดอก ยากแฮงสิได้เฮ็ดบุญคือเก่านั่น ฉะนั้นพวกเฮานี่บุญหลาย ที่ได้ยังได้มีชีวิตมาปฏิบัติธรรมอยู่คู่ปีคู่ปีนั่น นะ จั่งว่าต่อไว้ รักษาไว้ ปีนี้ก็พ้อกันอีก เดินจงกรม สวดมนต์ทำวัตร ฟังเทศน์ฟังธรรมไป สองมื้อสามมื้อ บ่มีธุระหยังมากมาย นี่ผู้เฒ่าแล้วเด้นี่ นะ ผู้เฒ่าจั่งเบิดเวียกเบิดงาน ก็ยังมีคือเก่า มีหยังก็เลี้ยงหลานอีก นี่ผู้มีหลาน ผู้มีลูกไปทำการทำงาน ส่งลูกมาให้ ส่งหลานมาให้ จักเงินจักส่งบ่ส่งบ่ฮู้ นะ นั่นก็คาคือกัน คันว่าเฮานี่ต้องรักษาบุญของเฮาไว้ แม่นจั่งใดก็ โอ้ย ฮอดมื้อแล้วเด้อ สัญญากันไว้แล้วว่าปีหน้ามาพ้อกันอีก นั่น อย่าฟ้าวเจ็บ ฟ้าวไข้ ฟ้าวตาย ปีหน้าพ้อกันอีก เอาบุญนำกันอีก ว่าซั่น เออ สร้างบารมีต่อไป นี่เป็นแนวนี้ พวกเฮาก็สิได้ ก่อนสิตายก็คงสิบ่ได้หลายนี่บ่ นะ บ่เข้าแต่น้อยก็มาตอนเฒ่านี่ แต่กี้มันก็ยากคือกันนะ เฮาก็ได้ มาบ่ได้ แต่เฒ่าแล้วมาได้นี่ โอ้ ดีหลาย ผู้มาบ่ได้ก็แล้วแต่ อันจั่งว่ารักษาบุญไว้เด้อ นะ พวกเฮาทั้งหลายนี่ มีบุญหลายแล้วก็อย่าให้มันเสียไป บุญของเฮานั้น นั่นคือการรักษา ทานก็ดี ศีลก็ดี ภาวนาก็ดี ก็บ่แม่นว่าปีหนึ่งจั่งมาเทื่อหนึ่งเด้ บ่แม่นเด้ อยู่เฮือนเพิ่นก็ไปแหน่ อยู่เฮือนก็เฮ็ดแหน่ ไปวัดนั่นวัดนี้ก็ไปนำแหน่ เมื่อมีโอกาสนะ แต่ว่าไปบ่ได้ก็เฮ็ดอยู่เฮือนนั่นล่ะ เฮ็ดคือเพิ่นพาเฮ็ดนั่นล่ะ ก็ลองย่างเบิ่งแหน่ ลองสวดเบิ่งแหน่ ลองนั่งเบิ่งแหน่ ลองพุทโธเบิ่งแหน่ เขาสิว่าแนวใดผู้อยู่เฮือนนั่น หรือบ่มีไผก็เฮ็ดอยู่เฮือนตัวเจ้าของนั่นล่ะ ตั้งวัดขึ้นมา มีห้องพระ เอาพระทะลุไป ถ้าบ่มีก็ขอนำอาจารย์เฮานี่ล่ะ เพิ่นหลายอยู่ดอก เพิ่นให้อยู่ดอก นะ มีคนมาขอหลายอยู่เด้นำอาตมานะ พระพุทธรูปบ่มีว่าซั่น ซุมื้อนี้มันทั่วถึงเบิดนั่นล่ะ มีทุกคนนั่นล่ะ แต่ว่าผู้ใดบ่มีก็ขอได้ จะไปให้ตั้งไว้ แล้วก็มานั่งสมาธิแหน่ มีพระแล้วก็นั่งสมาธิ สวดมนต์แหน่ สวดบ่ได้ก็เปิดหนังสือใส่ โยโสภควานี่ อยู่เฮือนเฮานั่นล่ะ ก็ได้บุญคือกันได๋ บ่แม่นว่าสิมา โอ้ย ปฏิบัติธรรมปีหนึ่งจั่งมาเทื่อหนึ่ง ก็บ่แม่นได๋ ก็ยังบ่ทันถูกต้อง ให้ได้ทุกวัน การปฏิบัติให้ได้ทุกวัน ห้วย แต่เพิ่นว่า หลวงปู่ซ่าเพิ่นว่าให้ได้ทุกลมหายใจพุ้นแหล้ว เพราะแต่ไผละว่าคือกันนะ ลมหายใจเข้า ลมหายใจออก ให้เบิ่งลมหายใจ เบิ่ง มีพุทโธ มีการทำบุญทำเพียร เบิ่งลมเจ้าของหั่นทุกวินาที ถ้าขาดพุทโธยามใดก็เป็นบ้ายามนั้น เพิ่นว่า เห็นบ่ ขาดการพุทโธ ขาดการปฏิบัติ ผู้นั้นเป็นบาป เพิ่นว่า โอ้ย แม่นบ่ เพิ่นก็สิ ลางคนมันก็ คันบ่ฮอดยามมื้อแลงก็บ่ได้สวดเด้ คาแต่โสกัน คาแต่คุยกัน คาแต่เว้าแนวอื่น เฮ็ดแนวอื่น พุทโธหายไปเบิดละ จั่งซั้นว่าเฮาต้อง นี่ล่ะ มาจั่งซี้ล่ะ เป็นการดีแล้ว อยู่นำหมู่นำพวก ก็เป็นนิสัยนำหมู่นำพวกที่ภาวนา ไปนิสัยเล่นเลขก็ไปเล่นเลขนำเขา คันเป็นนิสัยเว้าพื้นก็เว้าพื้นนำเขา คันแนวนั้นก็บ่แม่นแล้ว เฮาต้องไปหาหมู่ใหม่แหม ต้องคบบัณฑิตตั๊ว อย่าไปคบคนพาล คนพาลมัน โอ้ย มีแต่เรื่องแต่ราวแล้ว แนวนั้นเพิ่นบ่ให้คบ บ่เป็นมงคล ซั้นมื้อนี้เฮามาสร้างบุญกุศล ศีลทานภาวนา ฟังเทศน์ฟังธรรมปฏิบัติ ก็ขออนุโมทนาทุกท่านทุกคน สมควรแก่เวลาเนาะ จักหน่อย มีแต่ความสุขความเจริญ ทุกท่านทุกคน ปรารถนาใดก็สมปรารถนา ทุกท่านทุกคนเทอญ สาธุ เตรียมตัวกราบหลวงพ่อพร้อมกัน กราบ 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 ขออนุโมทนา